కొత్తపల్లి కొత్త రుచులకు స్వాగతం. ఉల్లికాడల వెజ్ మసాలా వేపుడు. ఈ రోజు మనం ఉల్లికాడలతో వెరైటీగా ఉండే వెజ్ మసాలా వేపుడును చేసుకుందాం. ఉల్లికాడల్ని ఉల్లి పొరక లేదా ఉల్లికోళ్ళు అని కూడా అంటారు. ఉల్లికాడల వెజ్ మసాలా వేపుడు చాలా రుచిగా ఉండి అన్నంలో మాత్రమే కాకుండా రోటీ, చపాతీ లాంటి వాటిలో నంచుకోవడానికి కూడా ఎంతో బాగుంటుంది. మరి దీన్ని ఎలా చేసుకోవాలో చూద్దామా? మరి ఉల్లికాడల వేపుడుకు కావలసిన పదార్థాలు: ఉల్లికాడలు 4 కట్టలు, పెసరపప్పు 1/2 కప్పు, అల్లం చిన్న ముక్క, వెల్లుల్లి 6 లేదా 7 రెబ్బలు, కరివేపాకు 2 రెమ్మలు, కొత్తిమీర చిన్న కట్ట, జీరా పౌడర్ 1 టీ స్పూను, పచ్చిమిర్చి కొంచెం కారం ఉన్నవి 6 లేదా 7, కేస్ గరం మసాలా పౌడర్ 1.5 టీ స్పూను, ఉప్పు రుచికి సరిపడినంత, పసుపు 1/2 టీ స్పూను, నూనె 1 లేదా 2 చెంచాలు. ఇప్పుడు ఉల్లికాడల వెజ్ మసాలా వేపుడు తయారు చేసే విధానం: ఇసుక లేకుండా శుభ్రం చేసుకున్న అల్లం ముక్కని, అలాగే వెల్లుల్లి రెబ్బల్ని సన్నగా తరుక్కుని ఉంచుకోవాలి. వీటితో పాటు పచ్చిమిర్చిని కూడా సన్నగా తరుక్కోవాలి. అలాగే ఇసుక లేకుండా శుభ్రంగా కడిగిన ఉల్లికాడలని కూడా సన్నగా తరుక్కుని ప్రక్కన ఉంచుకోవాలి. ముందుగా పెసరపప్పును ఒక గిన్నెలోకి తీసుకొని గిన్నెలో కొద్దిగా నీళ్లు పోసి దానిని స్టవ్ మీద కుక్కర్లో కాకుండా విడిగానే బద్దగా ఉండేట్టు ఉడికించుకోవాలి. ఉడికిన పెసరపప్పును నీళ్లు పోయేట్టు వార్చి ప్రక్కన ఉంచుకోవాలి. ముందుగా పాన్ లో కొద్దిగా నూనెను వేసి పచ్చిమిర్చిని వేయించి ప్రక్కన ఉంచుకోవాలి. ఈ ఉల్లికాడల వేపుడులో కారాన్ని వాడం కాబట్టి కొంచెం కారంగా ఉండే పచ్చిమిర్చిని వాడితే బాగుంటుంది. ఇప్పుడు స్టవ్ మీద పాన్ ఉంచి దానిలో కొద్దిగా నూనె వేసి నూనె కొంచెం కాగిన తరువాత తరిగి ఉంచుకున్న అల్లం వెల్లుల్లి ముక్కలను వేసి 2 నిమిషాల పాటు వేగనివ్వాలి. తర్వాత పాన్ లో తరిగి ఉంచుకున్న ఉల్లికాడలను వేసి ఒకసారి కలియబెట్టి తర్వాత పసుపు, ఉప్పు వేసి కొంచెం పెద్ద మంట మీద అడుగంటకుండా మధ్య మధ్యలో తిప్పుతూ నీరంతా ఎగిరిపోయే వరకు 5 నిమిషాల పాటు వేగనివ్వాలి. నీరంతా ఎగిరిపోయిన తరువాత సన్నటి మంట మీద ఉల్లికాడల్ని మరో 5 నిమిషాల పాటు వేగనివ్వాలి. ఉల్లికాడలు వేగిన తరువాత ఉడికించి వార్చి ఉంచిన పెసరపప్పును వేయించి ప్రక్కన ఉంచుకున్న పచ్చిమిరప ముక్కలను పాన్ లో వేసి కలపాలి. ఆ తరువాత జీరా పౌడర్ ను, కేస్ గరం మసాలా పౌడర్ ను, రుచికి సరిపడా ఉప్పును వేసి మరో 2 నిమిషాల పాటు వేగనివ్వాలి. చివరగా వేగిన కూరలో కరివేపాకును, కొత్తిమీరను వేసి ఇంకో 2 నిమిషాల పాటు వేయించి స్టవ్ ని కట్టివేయాలి. అంతే, ఉల్లికాడల వెజ్ మసాలా ఫ్రై రెడీ. మా ఈ వీడియో కనుక మీకు నచ్చినట్లయితే మరిన్ని రుచికరమైన వంటకాల కోసం మా ఛానల్ కు సబ్స్క్రైబ్ చేయండి. సబ్స్క్రైబ్ బటన్ ప్రక్కనే ఉన్న బెల్ బటన్ ని యాక్టివేట్ చేయండి. అంతేకాకుండా ఈ వీడియోకి లైక్ కొట్టి మీకు తెలిసిన వారికి ఈ వీడియోని షేర్ చేయండి.